ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް މަރުޙަބާ. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މިގަޑީގަ މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 2ގެ ޤުރުއާން ގަޑި ނަގާދޭ. ގްރޭޑް 2ގެ ޤުރުއާން ގަޑީގަ މިއަދު ނަގާދޭ ސޫރަތުގެ ނަމަކީ ސޫރަތުލް ޙާއްޤަ. ހުރިހާ ކުދިން ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ސޫރަތުލް ޙާއްޤަ މީ ބަލައިގެން ކިޔުމުގެ ބައިން ތިކުދިން ކިޔަވަންޖެހޭ ސޫރަތެއް. މިއަދުގެ ފިލާވަޅުން އަހަރެމެން ދަސްކުރާނީ ސޫރަތުލް ޙާއްޤަގެ 31 ވަނަ އާޔަތު 45 ވަނަ އާޔަތަށް ބަލައިގެން ކިޔަން. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ ސޫރަތުލް ޙާއްޤަގެ 31 ވަނަ އާޔަތު 45 ވަނަ އާޔަތަށް ބަލައިގެން ކިޔުމުން. ސޫރަތުލް ޙާއްޤާގެ ތަޢާރަފަކަށް މިސް ބަލާލާނަން. އެގޮތުން ސޫރަތުލް ޙާއްޤަ މީ ކީރިތި ޤުރުއާނުގެ 69 ވަނަ ސޫރަތް. އަލް ޙާއްޤަ މި ކަލިމާގެ މާނަޔަކީ ޤިޔާމަތް ދުވަސް. އަލް ޙާއްޤަ މި ސޫރަތަކީ ކީރިތި ޤުރުއާނުގެ 69 ވަނަ ސޫރަތް. އަލް ޙާއްޤަ މި ސޫރަތުގަ ވަނީ 52. ޙާއްޤަ ސޫރަތުގެ 31 ވަނަ އާޔަތު 45 ވަނަ އާޔަތުގަ ހިމެނޭ ބައެއް ކަލިމަތައް ކިޔަވާލަމާ. خذوه، سلسلة، سبعون، لا يؤمن، ولا طعام، تبصرون، قليلا، تنزيل، فليس. ހުރިހާ ކުދިން ސޫރަތް ކިޔާލަމާ. އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ ފިލާވަޅަކީ ސޫރަތުލް ޙާއްޤާގެ 31 ވަނަ އާޔަތުން ފެށިގެން 45 ވަނަ އާޔަތާ ހިސާބަށް. އެންމެ ފުރަތަމަ މިސްއާ އެއްކޮށް ހުރިހާ ކުދިން ކިޔަވާލާނީ. މިސް ކިޔަވަމުން ދާއިރުގަ ތިކުދިން މުޞްޙަފުން ރީތިކޮށް ކިޔަވާތަން އިނގިލި ޖައްސަމުން ރަނގަޅަށް މުޞްޙަފަށް ބަލަމުން ދާންވާނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم الجحيم صلوه. ثم في سلسلة ذرعها 70 ذراعا فاسلكوه. إنه كان لا يؤمن بالله العظيم. ولا يحض على طعام المسكين. فليس له اليوم هاهنا حميم ولا طعام إلا من غسلين لا يأكله إلا الخاطئون. فلا أقسم بما تبصرون وما لا تبصرون. إنه لقول رسول كريم. وما هو بقول شاعر قليلا ما تؤمنون. ولا بقول كاهن قليلا ما تذكرون. تنزيل من رب العالمين. ولو تقول علينا بعض الأقاويل لأخذنا منه باليمين. މިފަހަރު ތިކުދިން މިސްގެ އަޑު ދަށުން ވާނެ ކިޔަވާލަން. ކިޔަވާލާއިރުގަ ކުރިން ވެސް މިސް ފާހަގަކޮށްލި ފަދައިން ރީތިކޮށް މުޞްޙަފް ބަލަމުން އިނގިލި ޖައްސަމުން ކިޔަވާލަން ވާނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم الجحيم صلوه. ثم في سلسلة ذرعها 70 ذراعا فاسلكوه. إنه كان لا يؤمن بالله العظيم. މިތަނުގަ ތިކުދިން ވާނެ ޣުންނާގެ މިންވަރަށް إنه ހިފަހައްޓާލަން އިނގޭ. އަދި އެއްފަހަރު މިސް އެ އާޔަތް ތަކުރާރު ކޮށްދޭނަން. إنه كان لا يؤمن بالله العظيم. ولا يحض على طعام المسكين. فليس له اليوم هاهنا حميم. ولا طعام إلا من غسلين. لا يأكله إلا الخاطئون. فلا أقسم بما تبصرون. މި ކަލިމާގަ ޤަލްޤަލާގެ ދެ މިސާލެއް އެބައާދޭ. أقسم، ޤާފް ބަރުކޮށްފަ، ޤަލްޤަލާގެ މިންވަރަށް މަޚްރަޖުގަ ޖައްސާފަ އެބަޖެހޭ ގުޑުވާލަން. ދެން تبصرون، ބާވެސް ޤަލްޤަލާގެ މިންވަރު އެބަޖެހޭ ހަމަ ސުކުނުގެ ހާލަތުގަ ގުޑުވާލަން. އެހެންވީމަ ތިކުދިން ވާނެ ޤާފް ކިޔާއިރުގަ ބަރުކޮށްލާފަ، ބާ އެ އަކުރު އަދާކުރާއިރުގަ ލުއިކޮށްލަން އިނގޭ. އެހެންވީމަ އަދި އެއްފަހަރު މިސް މި އާޔަތް ވެސް ތަކުރާރު ކޮށްލަދޭނަން. فلا أقسم بما تبصرون. وما لا تبصرون. إنه لقول رسول كريم. وما هو بقول شاعر قليلا ما تؤمنون. ولا بقول كاهن قليلا ما تذكرون. تنزيل من رب العالمين. ولو تقول علينا بعض الأقاويل لأخذنا منه باليمين. ސޫރަތުލް ޙާއްޤަގެ 31 ވަނަ އާޔަތު، 45 ވަނަ އާޔަތުގެ ތަރުޖަމާ އަޑުއަހާލަމާ. މިފަހަރު ތިކުދިން މިސްއާއެކޮށް ކިޔަވާލާނީ ގުރުއާނާ އަދި ގުރުއާނުގެ ތަރުޖަމާ. ގުރުއާން ކިޔެވުމެކޭ އެއްވަރަށް ތިކުދިން ތަރުޖަމާވެސް ބަލާލަން ވާނެ. ތަރުޖަމާ ބަލާލީމަ ތިކުދިންނަށް ފަހުމްވާނެ ގުރުއާނުގެ މާނަ ތިކުދިންނަށް ކޮންމެސް ވަރަކަށް ފަހުމްވާނެ ގުރުއާނުގެ ތަރުޖަމާ އެނގުނީމަ. އެހެންމަ މިހާރު މި ފަށަނީ ސޫރަތުލް ޙާއްޤާގެ 31 ވަނަ އާޔަތުން 45 ވަނަ އާޔަތާ ހިސާބަށް، އެ އާޔަތްތަކުގެ ތަރުޖަމާއަށް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم الجحيم صلوه. ދެން އޭނާ ނަރަކަޔަށް ވައްދާށޭ. ثم في سلسلة ذرعها 70 ذراعا فاسلكوه. ދެން 70 މުށުގެ ދިގުމިން ހުރި ހިލަހިލާއެއްގާ އޭނާ ހިލަހިލާ ޖަހާށޭ. إنه كان لا يؤمن بالله العظيم. ހަމަ ކަށަވަރުން އޭނާ މާތް ﷲ އަށް އީމާންވާ ކަމުގައެއް ނުވޭ. ولا يحض على طعام المسكين. އަދި މިސްކީނުންނަށް ކާންދިނުމަކަށް އޭނާ ބާރުއަޅާ ކަމުގައެއްވެސް ނުވޭ. فليس له اليوم هاهنا حميم. ފަހެ މިއަދު މިތާކު އޭނާއަކަށް ރަޙްމަތްތެރިޔަކު ނުވޭ. ولا طعام إلا من غسلين. އަދި ޣިސްލީން މެނުވީ، އެބަހީ ނަރަކައިގެ އަހުލުވެރިންގެ ގައިން އޮހޮރޭ ފާ ދިޔަ މެނުވީ އޭނާޔަކަށް ކާއެއްޗެއް ނުވޭ. لا يأكله إلا الخاطئون. ކުށްވެރިން މެނުވީ އެ ނުކާނެތެ. فلا أقسم بما تبصرون وما لا تبصرون. ފަހެ ތިޔަބައިމީހުންނަށް ފެންނަ ތަކެއްޗާ، ތިޔަބައިމީހުންނަށް ނުފެންނަ ތަކެތި ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. إنه لقول رسول كريم. ހަމަ ކަށަވަރުން އެއީ މާތްވެގެންވާ ރަސޫލަކު ކަމުގަ، އެބަހީ ޖިބްރީލްގެފާނު ﷲ ގެ ޙަޟްރަތަށް ގެންނެވި ބަސްފުޅެއް ކަމުގަ ކަށަވަރޭ. وما هو بقول شاعر قليلا بما تؤمنون. އެއީ ޅެންވެރިއެއްގެ ބަހެއް ނޫނޭ. ތިޔަބައިމީހުން އީމާން ވަނީ ވަރަށްވެސް ކުޑަކޮށޭ. ولا بقول كاهن قليلا ما تذكرون. އަދި އެއީ ކާފިރެއްގެ ބަހެއްވެސް ނޫނޭ. ތިޔަބައިމީހުން ހަނދުމަކުރަނީ ވަރަށްވެސް މަދުންނޭ. تنزيل من رب العالمين. އެއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެއް. ولو تقول علينا بعض الأقاويل لأخذنا منه باليمين. އަދި އެކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ނިސްބަތްކޮށް ހަދައިގެން ބައެއް ވާހަކަ ދައްކައިފިނަމަ، ތިމަން ރަސްކަލާނގެ ބާރުވެރިކަމުން އެކަލޭގެފާނުގެ ކިބައިން އިންތިޤާމް ހިއްޕެވީމުހޭ. މިހާރު މިއޮތީ ތިކުދިންގެ މަސައްކަތު ގަޑި ޖެހިފަ. ތިކުދިންގެ މިއަދުގެ މަސައްކަތަކީ ތިރީގައިވާ ޓޭބަލް ކުޑަފޮތަށް ނެގުމަށްފަހު، ކޮންމެ ދުވަހަކުވެސް ސޫރަތުލް ޙާއްޤަގެ 31 ވަނަ އާޔަތުން 45 ވަނަ އާޔަތަށް ކިޔަވާލެވުނު އަދަދުތައް ނޯޓްކޮށްލާނީ. މިސާލަކަށް، ހޯމަ ދުވަހު 31 ވަނަ އާޔަތުން 35 ވަނަ އާޔަތަށް ކިޔަވާލެވުނީ ކިތައް ފަހަރުކަން، 36 ވަނަ އާޔަތުން 40 ވަނަ އާޔަތަށް ކިޔަވާލެވުނީ ކިތައް ފަހަރުކަން، 41 ވަނަ އާޔަތުން 45 ވަނަ އާޔަތަށް ކިޔަވާލެވުނީ ކިތައް ފަހަރުކަން އަދަދު ނޯޓްކޮށްލާނެ. މިހާ ހިސާބުން މިއަދުގެ ޤުރުއާން ގަޑި މި ނިމުނީ. މިއަދުގެ ޤުރުއާން ފިލާވަޅުން ވެސް ތިޔަކުދިންނަށް ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަމަށް މިސް އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.